ต่อมา ถ้าว่าผู้ใดสร้างพระแก้วมรกต ข้าพระนาคเสน ข้าพเจ้ามิลินท์ บ่แม่นเมนันเดอร์ บ่ได้เกี่ยวกับกรีก บ่ได้เกี่ยวกับอินเดียเลย มิลินท์ บ่แม่นเมนันเดอร์ อย่าไปเชื่อหลักการของฝรั่งหลาย อิหยังก็เชื่อแต่เขาหลาย แม้แต่พุทธศาสนาอยู่อินเดีย อยู่เนปาล มันยังบ่แม่นซะด้วยซ้ำไปนี่ เฮาก็เว้าแม่งโลด แม่นบ่ล่ะ แต่ว่าคนบ่ได้เชื่อไปแล้ว แต่ว่าฝรั่งยังเว้าขึ้นเชื่อโลด ปานว่ามันเลี้ยงมา นาฏศิลป์ ย่ำข้าวป้อนบ่หือ แล้ว พระเจ้ามิลินท์เป็นคนสกลนครนี่ ถ้าสิเว้าเรื่องสกลก็ดี ตะกี้มันบ่ได้ชื่อว่าจั่งซั้น คนแถวนี้แหละ นั่นแหละ ก็หม่องเพิ่นสมัยนั้นบ่ได้ชื่อว่าจั่งซี้ สมัยนั้นน่ะ ชื่อว่าสาครนคร บ่แม่นสกลนคร จักบ่ล่ะ สมัยนั้นน่ะ เนี่ย บ่ได้เกี่ยวกันเลยกับเรื่องนักรบมาจั่งซั้นจั่งซี้กัน หักล้างมันออกมาเลย งมงายหลายก็เลยเนาะ แต่เสือกฮู้จักแต่เจ้าของผู้เดียวนี่ติ พระเจ้าปเสน โอ้ เขาเจ้าคุยกัน ของนักปราชญ์บัณฑิตคุยกันทั้งสองเนาะ เจ้าอันมิลินท์นี่ แต่สิเว้าห้วยเว้าแต่กำเนิดเพิ่นก็ได้ตั๊วเนาะ สมัยหนึ่งพระเจ้ามิลินท์นี่เป็นเณร พระนาคเสนนี่เป็นอาจารย์ จักว่าล่ะ ในสำนักนั้น ในตำราเพิ่นว่ามีภิกษุตั้งกว่า 500 ว่าซั่น พระเจ้ามิลินท์ เณรมิลินท์นี่ อุปัฏฐาก บ่ อุปัฏฐาก อันนำพระ นำเณร นำพระนี่นะ บ่ได้หลับได้นอน เครียดสูน มื้อหนึ่ง บ่ปัดบ่กวาดอิหยัง บ่ไปกวาดลานวัด เพิ่นนอน เพิ่นง่วงนอน เพิ่นหิวนอน เพิ่นเลยไปเผลอนั่งหลับอยู่หน่อย พระนาคเสนเลยมาฮอด คันฟอยใส่เอาซั่นติ เป่าหัวเข้าให้ เครียดติ เป็นหยังมึงคือบ่ไปกวาดนั่นนั่นนี่นี่ ก็ไปกวาด กวาดแล้วแล้วก็ เพิ่นก็เลยอัน คือไปยืนอธิษฐานอยู่ข้างทะเล จักบ่ล่ะ สงสัยวัดเพิ่นก็อยู่ริมทะเลล่ะ สาธุเด้อ ขอให้ผู้ข้าต่อไปในข้างหน้า ในการข้างหน้านี่ ขอเป็นคนมีปัญญา หาที่สุดที่ประมาณไว้ดุจดังคลื่นทะเล ว่าซั่น พระนาคเสนก็ฮู้จักติ มึงต้องอธิษฐานเอาชนะกูคักๆ กูก็อธิษฐานทีหลังได้นะ เกิดภพใดชาติใดถ้าเจอกับสามเณรนี่ ผู้ข้าจงเป็นผู้สามารถมีปัญญาดุจว่าเครื่องกั้นคลื่นทะเล ว่าซั่น เว้าเรื่องเก่าอดีตเขาเจ้า นั่นแหละ จั่งมีความเป็นมาแบบนี้ จักบ่ล่ะ เจ้ามิลินท์ก็ได้เป็นผู้มีปัญญาหลาย หาคุยถกเถียงกับสำนักนั้นสำนักนี้ พระอรหันต์ก็มีเด้ แต่ว่าเขาเจ้าขี้คร้านเว้านำ จักว่าล่ะ ว่าปัญญาหลาย แล้วบ่เป็น จนพระนาคเสนนี่ บวชแต่ 7 ปีใหญ่ขึ้นมาจนว่าพุ้นละ ฮอด 20 ปีก็บวชเป็นพระ แม่นบ่ล่ะ ก็ได้ยินข่าวว่า เอ้า พระหนุ่มผู้หนึ่งคือเก่ง คือว่าเก่งแท้ คือว่านำหาติ คืออยากไปถกธรรมเพื่อสิเอาชนะ จักบ่ล่ะ นั่นแหล้ว พอแต่เห็นหน้าเทื่อแรกก็ตกใจแล้วเด้ พระมิลินท์นี่ พระเจ้ามิลินท์นี่ ตกใจตั๊ว เพราะผู้หนึ่งก็เคยเป็นอาจารย์กันมาก่อนแหม เคยถืกคันฟอยมาก่อนแล้วแหม ฮู้จักฟอยบ่บุแล้ว บาดนี้ พวกนั้น พวกคนภาคกลางฮู้จักฟอยบ่วะ ฟอยก็คือไม้กวาด ฝรั่งเอิ้นม็อบ ไม้กวาด ถืกด้ามไม้กวาดตีปัวเข้าให้ตี พอแต่เห็นหน้ามาแต่ พอแต่เห็นหน้าย่างวืบขึ้นมา ตกใจวืบเลยเด้ คนมันเคยแพ้กัน เข้าใจบ่ล่ะ แล้วก็คุยกันไปคุยกันมาอยู่ 3 ปี มันเลยบ่ได้คุยได้น้อยเด้ สุดท้ายก็เลยยอม เพราะว่าถามหยังขึ้นเพิ่นตอบได้เบิดบัดนี้ พระนาคเสนเพิ่นตอบได้เบิด หักล้าง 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 เบิดตีบตันปัญญาติ ก็เพิ่นอธิษฐานมาแล้วว่า ให้เป็นผู้มีปัญญาดุจดังคูกั้นน้ำ ดุจดังคูกั้นน้ำ ที่สามเณรนี่ว่าสิเป็นผู้มีปัญญา หาที่สุดไม่ได้ ดุจดังระลอกคลื่นน้ำ เพิ่นให้กูก็เป็นคูกั้นน้ำนั่นตั๊ว มันมีแนวชนะกันเด้ แล้วสุดท้ายแล้วก็ยอม โยมก็เลยเฮ็ดจั่งใดน้อ อยากสร้างสิ่งที่ระลึกนึกถึงพระพุทธเจ้าได้นั่น พระเจ้ามิลินท์นี่บวชเด้ แล้วก็บริวารทั้งเบิดบวชนำอีกเป็นแสนเด้ โอ้ ส่ำพอเพิ่นอดเอา เพิ่นทรมานจิตใจเพื่อให้ยอมรับ เพื่อให้ลงนะ พระนาคเสนนี่ เพิ่นทรมานพระเจ้ามิลินท์นี่ เพื่อให้ลง ให้จนมุมกับเหตุผลตามความเป็นจริง เขาเจ้าคุยกันอยู่ 3 ปีพุ้นเด้ สุดท้ายก็จนมุมตี้ ก็ผู้หนึ่งเป็นอาจารย์ แล้วก็ผู้หนึ่งเป็นลูกศิษย์มาก่อน ลงใจจนบวช แต่ว่าก่อนที่บวชนั่นก็ต้องสร้างพระพุทธรูปก่อนเด้ ก็เลยว่ามี อยากเห็นหน้าพระพุทธเจ้าสักครั้ง ก็บ่ฮู้ว่า เพราะว่าพวกเฮาเกิดบ่ทัน แม่นบ่ล่ะ แต่ พ.ศ. นั้นก็ พ.ศ. 520 พ.ศ. 520 เด้อ นั่นแหละ บอกแม่งตรงๆ โลดเนาะ พ.ศ. 520 ก็เลยว่า ถ้าว่าพุทธลักษณะของพระศาสดาที่มีพอคงให้เหลือเห็นอยู่เดี๋ยวนี้ ก็เหลือเฉพาะไม้แก่นจันทน์ของพระเจ้าปเสนทิสร้างเอาไว้ เสมอภาคเท่าด้วยองค์จริง แต่ว่าเดี๋ยวนี้มีพวกยักษ์ชุดหนึ่งนำไปรักษาไว้ แต่ว่าจะไปขอองค์เล็กองค์จำลองลงมาอีก จักบ่ พระแกะสลักไม้ เป็นองค์จำลองมาอีกเด้ แต่ว่าก็เหมือนกันกับที่พระเจ้าปเสนเฮ็ดไว้ เข้าใจบ่ล่ะ เหมือนกันเลย แต่อันนี้องค์เล็กๆ องค์น้อยๆ น่าสิเป็น 18 นิ้วหรือ 20 นิ้ว ประมาณนี้ ก็เท่ากันเด้ล่ะกับพระแก้วนี่บาดนี้ พระแก้วนี่บ่ได้ใหญ่เด้ พระแก้วเฮาอยู่เดี๋ยวนี้ แม่นบ่ล่ะ นั่นแหละ ก็เลยส่งภิกษุผู้มีฤทธิ์แหน่ สามเณรแหน่นั่นแหละ เพิ่นก็ตรวจสอบเบิ่งแล้ว แก้วประจำของพระองค์คือแก้วสีเขียวมรกต แม่นบ่ล่ะ แก้ว พวกมีฤทธิ์มีเดชเนี่ยก็ แก้วนั้นอยู่ไส โอ้ย พุ้น อยู่ภูเขาเวปุลบรรพต แต่ว่ายักษ์เขารักษาไว้เด้ เขาหวงอยู่นะ ก็ซั่นก็ไปขอแก้ว แต่ทีแรกบ่ทันได้ฮู้ว่าแก้วของพระโคดมเฮาเป็นแก้วสีใดเด้ ไปเห็นก็สีอันประกายผึกขาวจันทร์พานมันใหญ่เด้ เอาอันนี้ละเฮา ซั่น ยักษ์ว่าบ่ได้ ของคนละองค์ บัดนี้ก้อนสีแดงมันมีมาอีก เอาสีแดงบัดนี้ อันนี้ก็บ่ได้ นี่ของพระศรีอริยะ นั่นของเจ้าซั่นก็น้อยๆ หนึ่ง น้อยก็ได้เอาตั๊วเนาะ เว้ย น้อยก็พี่เด้ ก้อนสิอันนั้นมัน เข้าใจบ่ล่ะ เป็นว่า 2 เมตรเด้ บ่ธรรมดาเด้ นั่นแหล้ว ก็เลยไปเอาแก้วหยกเขียวนั่นล่ะมา ก็มา ก็ไปเอาโดยผู้ทรงฌาน ไปเอามา คนมีฌานไปเอามา มีฤทธิ์มีเดชนำ ก็ไปเอามา ก็มาตั้งไว้ ก่อนที่สิบวชเด้นี่ สิสร้างพระ หมายถึงพระเจ้ามิลินท์เด้นี่ เจ้าพญามิลินท์ ผู้ปกครองสาคนละคร สาคนละคร มันมีชื่อยาวกว่านี้อยู่ มันบ่ได้เกี่ยวกับเมนันเดอร์ เมนเดหยังเด้ สิบอกให้ บ่เกี่ยวกันเลย นั่นแหล้ว พระนาคเสนก็คนไทยนี่แหละ มันสิเป็นคนทางใดเดี๋ยวนี้เนาะ ผู้ใดบ่รู้จักก็ซ่าง นั่นแหละ หลังจากนั้นก็มา โอ้ เฮ็ดจั่งใดวะ ไปหาซ่างทางใดมาปั้นให้ เฮ็ดซ่างใดสิมีแกะสลักให้เนาะ ประกาศหาซ่างอยู่ 2 เดือน 3 เดือน พอดีกับพระเจ้ามิลินท์ก็เรียกว่าแต่งชุดขาวแล้ว เข้านาค บอกง่ายๆ ว่าเข้านาค 4 เดือนพุ้นเด้ บ่ได้ธรรมดาเด้ ซื่อว่าสิบวชได้นั่นก็ดี อบรมบ่มนิสัย เพราะคนเคยเป็นกษัตริย์ เห็นบ่ล่ะ คนเคยเป็นกษัตริย์ คนเคยใหญ่ จิตใจมันลงยาก เพิ่นก็ทรมานให้เป็นคนใช้ภิกษุสงฆ์ ให้เป็นคนใช้สามเณรมั่ง สารพัด แต่ว่าเพิ่นก็ยอมเฮ็ดอยู่ถึง 4 เดือน และประกาศหาในสุดท้ายแล้วก็บ่มีผู้ใดมีฝีมือในการแกะสลักได้ดอก พญาอินทร์ติบัดนี้ จักบูป่าบูดงเก็บเห็ดมาแต่ทางใดแล้ว พญาอินทร์ ทำท่าถือสิ่วถือขวานถือเครื่องมือขอรอกะแหล่ว่านำ ถือตาเห็ดมาพร้อม มาทำท่าเซาเมื่อยอยู่หน้าวัดนั่นแหละ เอ้า อันนั้นแม่นอีหยัง เขาเจ้าตั้งไว้เฮ็ดหยัง ก้อนหยกสีเขียวนั่นคือมางามแท้ โอ้ย เพิ่นประกาศหาคนมาแกะสลักพระพุทธรูปที่รูป เฮ็ดจั่งใดสิได้พุทธลักษณะตรงกับองค์จริงแท้น้อ ให้ผู้ข้าก็พอมีฝีมืออยู่เด้ ซั่น ให้ผู้ข้าเฮ็ดก็ได้ มันก็ 3-4 เดือนแล้วประกาศแล้วบ่มีติ เขาก็เหลียวเบิ่งแล้ว แม่นบ่น้อ แม่นบ่น้อ แม่นบ่น้ออยู่ ก็จนใจก็ได้ให้เฮ็ดตั๊วเนาะ เอ้า เฮ็ดก็เฮ็ดเท่านั้นละ มันบ่มีผู้ใดแล้วนะ เดี๋ยวไปหากินข้าวแกงเห็ดกินซะก่อนวะ อันนี้เสริมเด้ เขาบ่ได้บันทึกดอก แต่ว่าเราไปหาเก็บเห็ดบดพุ้นเนาะ มันเป็นเห็ดระโงกเด้อ ตาสิน เห็ดบด เห็ดหูหนูก็เอา บ่เอาแต่เห็ดบดดอก แล้วมันแกงเห็ดกินข้าวกินหยังแล้วเรียบร้อย อาบน้ำอาบหยังแล้วทำท่าซื่อเด้ มื้ออื่นพุ้นละ จั่งสิเฮ็ดแล้วว่าซั่น คืนเดียวเท่านั้นเด้ล่ะ ตื่นมื้อใหม่มา พระแก้วเสร็จสรรพเรียบร้อยแล้ว แล่นหาสิ หาพญาอินทร์ติ มาเอารางวัลค่าจ้าง ไปไสน้อ หาทางใดก็บ่เห็น เห็นแต่อันเขียนบันทึกไว้ ข้าพเจ้าขอถวายเป็นพุทธบูชา ประดับไว้ในพุทธศาสนา ร่วมด้วยกับพระเจ้านาคเสนเถระผู้เป็นอาจารย์ ตลอดทั้งทำความเคารพแด่พระเจ้ามิลินท์ ก็ว่าไป บ่อ่าน โอ้ เขาหนีแล้วว่าซั่น สงสัยลาวเมาเห็ด ลาวซักสิลาสิเซทางใดดอก ไปเบิ่งพุทธลักษณะเบิดทุกอย่าง นั่นแหละว่าคล้ายที่สุดแล้ว ถ้าเป็นพระแกะสลักในพระพุทธเจ้าโคดมเฮา คล้ายที่สุดแล้ว ว่าเอิ้นว่าเหมือนเลยก็ได้นะ เป็นรูปร่างพุทธลักษณะอันนั้นแหละเด้อ ถ้าเป็นรูปไทยก็นี่แหละ เนี่ย ถ้าผู้ใดวาด เราวาดให้เป็นคนได้จริง เหมือนคนที่สุดได้แฮ่งดี มาวาดเอา มันก็ได้ส่ำนี้เนาะ แต่ว่าบ่ได้แม่น บ่ได้ให้วาดแบบมีจุกเด้ ถ้าไผสิวาด วาดแบบหัวโล้นธรรมดานี่ล่ะ ให้วาดธรรมดา พุทธลักษณะนี่เบิด วาดเอาเต็มองค์โลด